네요. 시원한 소다라고 합니다. 네, 이번에는 마인크래프트 탈출 맵 실험 속 토끼라는 맵을 한번 해볼 거예요. 네, 지금 먼저 규칙부터 읽어볼게요. 실험 속 토끼, 해냥 1. 스크립트 애드온 치트 2. 블럭 부수기 금지 부수라고 명령이 있을 때만 부심 곰상자를 꼭 열어보시길 바랍니다. 숨겨진 아이템이 헷 재밌게 플레이 해주시길. 방송을 할 경우엔 별점 적는 데다 말해주기. 별점 주기. 오타이에. 네, 이거는 한번 하고 왔어요. 네, 열쇠는 다이아 곡괭이입니다. 오타 이해해주시길. 맵 이탈 금지. 그럼 재밌게 플레이 해주세요. 네. 아까 그 말은 여기 방송을 할 경우엔 별점 적는 데다가 말해주기를 이미 하고 왔어요. 네. 여기 토리 철창 열쇠라고 있네요. 토리. 뭐지? 여기 이게 스토리인가 보네요. 나는 토리. 보다시피 이 냄새나는 실험실 실험용으로 쓰이고 있는 토끼. 여기서 많은 동물 친구들이 하루가 지날 때마다 한 마리씩 죽어만 간다. 여기서 우리 부모님도 돌아가셨다. 정말 싫다. 너무 싫다. 그래서 난 결심했다. 이 실험실을 탈출하기로. 그 박사는 항상 똑같은 시간에 외출한다. 시간은 오전 10시부터 오후 4시. 그 시간에 탈출을 하자. 아, 참고하자면 박사는 내가 똑똑하다면 엄청 예뻐하고 있다. 난 일화생이 정말 지옥 같다. 가끔씩 죽고 싶다는 생각이 든다. 오타가 꽤 많네요. 네. 토리, 막상 결심했지만 무섭다. 이러다가 죽으면, 아니야. 그런 생각은 하지 말자. 여기 실험실에 있는 박사는 엄청 덜렁대니까 잘 찾아보면 열쇠가 있을 거야. 얼른 나가고 싶다. 이미 열쇠를 찾았죠. 뚫어. 동물 친구들아, 미안해. 저기에 있는 문이 탈출구인가 보다라는 거겠죠? 그 박사는 열쇠를 2개씩 가지고 다니니까 오타카. 실험량 2870. 토리, 분명 여기 열쇠 하나가 떨어져 있을 거야. 사료들이 엄청 많이 쌓여있다. 이 사료들 위로 올라가면 있지 않을까요? 뭐지? 제작자의 러브러브한 마음. 다이아몬드가 있네요. 일단 챙겨가보자. 됐다. 있고 여기 있다. 토리, 여기 열쇠가 있다. 조심해서 꺼내자. 실험체가 있는 창고 나가는 열쇠. 엄청 열심히 적혔네. 자, 탈출구. 실험체가 있는 창고 나가는 출구. 여기가 창고란 말이야? 그럼 한참 남아있다는 얘기잖아. 우와, 여긴 어디로 가는 통로지? 꿀꺽. 히, 풀이야. 엄청 넓다. 근데 박사는 동료가 없는데 이렇게 넓은 데서 혼자 사나? 일단 침착하자. 하하. 그나저나 이 꽃들은 실험용으로 쓰이는 거겠지? 어우, 그런 거 실험용. 자, 토리. 먼저 휴게실부터 가볼까? 여기가 휴게실이네요. 토리. 오, 저 검은 건 뭐지? 일단 좀 둘러볼까? 딱 상자가 T랑 있네요. 정보자료실 열쇠. 아무것도 없네. 검은 건 T인 것 같은데? 자, 정보자료실을 찾아볼까요? 정보자료실 여기다 뚫어! 부셔! 책이 엄청 많아. 토리, 이건 뭐지? 몇 월 1일. 오늘 토끼 한 마리를 데려왔다. 사람 말을 알아들을 수 있다니 정말 놀라운데? 써먹을 때가 많겠군. 몇 월 2일. 해부 실험을 하다 그만 돼지를 죽였다. 역시 돼지 피가 맛있어. 미쳤나? 몇 월 3일. 어제 좋지 않은 꿈을 꿨다. 꿈 때문인지 동물이 구석에만 있었다. 토리, 헉헉, 돼지 피가 뭐야? 일개 더 찾아볼까? 이 과학자가 미쳤나 보네요. 동물을 먹다니. 인센트 스테이율 30레벨. 있다. 서재 열쇠. 아이고, 여기 뭐 있네. 작자의 낡은 금고 끼운 도끼. 아무것도 없는데? 나가볼게요.
고루에 들어갔었네. 아, 참고로 제가 이 꽃을 되게 좋아해요. 쓸데없는 얘기죠. 빨리 진행하겠습니다. 서재 열쇠, 서재가 글씨가 너무 작아. 실험실 내부. 자, 2층 돌이 2층이 있을 줄이야. 서재가 침실, 서재, 여기가 서재네요. 1층이 더 만들어놨지. 자, 몇 월 4일 정보 자료실에서 항상 오래된 책 냄새가 난다. 난 이 냄새가 좋다. 난 그닥. 5일이 없네요. 나는 빵집에서 풍겨오는 빵 냄새가 좋다. 너무 좋아. 이건 당연하죠. 난 요즘 포션을 만드는 재미에 빠졌다. 새로운 포션도 찾고 실험도 하고 일석이조네. 여기 상자가 보이죠? 안 뚫리네. 아, 그래서 박사가 들어올 때 살짝 고약한 냄새가 났었구나. 고약한 냄새가 났었어? 상자가 많은데 안 열리게 해놨네요. 자, 화장실 열쇠. 저건 열 필요가 없겠죠? 화장실은 1층에 있나? 1, 2층 오가게 만드네. 화장실. 아니, 연구실 왜 이래 넓어? 그냥 확 뚫고 나갈 거보다. 화장실 있는 거야. 화장실에 내놓으란 말이야. 2층에 있나? 내가 못 본 건가? 화장실, 이런. 자, 뚫고요. 박사는 물건이 거의 다 하얀색이네. 일단 뭐 찾아볼까? 아무것도 없네. 뭐 적힌 게. 이건 뭐지? 변기인 것 같은데? 와, 또 다른 나의 모습이 보이네. 그냥 너 모습이야. 토리, 꽃, 이 꽃이 왜? 자기가 꽃을 보고 싶었던 건가? 연구실 1 열쇠. 연구실 1은 분명 밑층에 있었죠? 올라갔다 내려갔다. 연구실 1 여기였나? 실험실 여긴 현관. 정말. 연구실 찾았다. 부셔. 연구실 알 수 없는 기호들이 적혀있다. 약자 했냐? 실험실 속의 토끼 살아주세요? 이 검은 거 대체 뭘까? 휴게실에서 봤던 것 같은데 이거 TV라니까? TV 아니야? 상자를 뒤지자. 대놓고 이런 상자에 있네. 실험실 해부 열쇠. 실험실 해부 열쇠. 실험실은 저기 있었죠? 부셔. 철 뚫 뻔했다. 여긴 싫다고 빨리 나. 실험하는 곳이 싫나봐요. 불쌍한. 들어갈까요? 여기서 내가 많은 실험을 당했었지. 박사, 가만히 있어. 뭘 낑낑대. 시끄러. 낑. 싫어, 날 놔주란 말이야. 깍. 가만히 있어. 죽고 싶어? 죽고 싶어? 다른 애처럼. 내 친구들. 그래, 가만히 있어야지. 새로운 약물 테스트를 해볼까? 둘이, 다신 기억하고 싶지 않은데 또 떠올렸어. 앞으로 조금만 더 가면 탈출할 수 있어. 꽉. 불쌍하고. 있네. 침실 열쇠. 아니, 연구실 침실을 왜 만들어놔? 이 연구실이 자기 집이야? 누구 먹는 데냐고. 왜 만들어냈냐고, 침실을. 안에 아무것도 없고요. 저건 요즘 구식인가? 침실. 문이 안 뚫린 문이. 저건 창고였던 것 같은데. 침실은 2층에 있었을 건가? 창고. 여기가 침실. 역시 내 쪽은 틀리지 않았다. 박사, 지는 호화롭게 살면 동물들은 아예 취급도 안 하고. 지는? 지는 호화롭게 산대? 뭐 맞는 말이죠. 창고 열쇠. 자, 부시러 갈까요? 창고는 1층에 있었죠? 남은 방.
여기 열쇠 보관실. 여기 그 창고가 아니었네요. 여긴 제조실. 창고는 대체 어디 있지? 창고야. 창고 여기 있다. 부셔. 아, 괜히 내려갔네. 자, 익숙한 냄새. 피. 빨리 나가야 해. 피덩이가 도대체 여기에 왜? 문이 안 열리네. 열리네요. 제조실 열쇠. 제조실에서 뭔가 퀴즈가 나올 것 같다. 무언가가 촉이 온다. 제조실 분명 약물을 테스트하고 있다 했으니까 약물에 대한 퀴즈 같은 걸 낼 것 같은 이 기분은 뭘까? 휴, 피는 매일매일 봐. 너무 싫어. 여기 이상한 냄새가 나. 도리, 어라, 이건 뭐지? 몇 월? 10일. 드디어 내가 만들고 포션을 만들었어. 난 이제 성공한 거야. 후후. 이제 이 포션을 그 토끼 녀석한테 실험할 때가 왔군. 되도록이면 빨리 봐야 되겠어. 이상한 포션. 인간이 먹으면 머리가 좋아진다. 이게 뭐야? 나한테 실험을 빨리. 어디 있어? 열쇠 보관실 열쇠. 아무것도 없고요. 역시 내 촉은 틀렸다. 아휴, 퀴즈 나올 것 같았는데 이건 뭘까? 열쇠 보관실에 현관 열쇠가 있겠죠? 불쌍한 토리. 불쌍해. 잘못하면 죽는 거 아니야? 빨리 나가야 돼. 아, 지금 몇 시지? 3시 58분. 얼마 안 남았어. 현관 열쇠가 2분밖에 안 남은 촉박한 상황. 하지만 난 햇불을 챙기겠다. 근데 열쇠 보관실 이런 게 왜 있지? 자, 일단 현관 열쇠를 챙겼고요. 나갈게요. 현관 열쇠 1. 현관이 2가 있나 그럼? 에러. 시간을 공간을 초월할 뻔했어. 발걸음 소리가 뚜벅뚜벅. 어떠지? 탈출할까? 아니면 잠깐 피해 있을까? 잠깐 피해 있어야지. 옆에 구멍으로 가십시오. 난 탈출할 거야. 문을 부셔주십시오. 저 배드라는 글씨가 보이는데 해피엔딩부터 보죠. 도리, 여긴 한풍구인가? 일단 위험하니까 좀만 더 가야 되겠다. 발걸음 소리가 점점 줄어든다. 난 탈출할 수 있을까? 저기 나가는 문이. 저 해피가 보이네요. 드디어 탈출이야. 이 곡기, 이 촉감 너무 좋아. 더 엔드. 행복한 탈출. 작가의 말 보러 가길 길 따라가세요. 이게 토리. 토리 또 갇혀있네? 내가 토리 아니었나? 자, 그러면 배드엔딩을 한번 보러 갈게요. 자, 여기가 배드엔딩을 보는 곳이에요. 문을 부실게요. 부셔. 너 뭐야? 일로 와나? 어떡해. 난 이제 죽은 목숨인가? 그렇게 박사는 나를 붙잡고 제조실로 들어가 이상한 포션을 먹였고 나는 허무하게 죽고 말았다. 디엔드, 뜻하지 않은 죽음. 제작자의 후기 보러 가기. 안녕하세요. 이번에 두 번째 탈출 맵을 만들게 된 혜량입니다. 아직 경험이 부족해 좋은 퀄리티가 안 나왔어요. 사실 이번 탈출 맵을 제작하게 된 계기는 딱히 계기라기보단 그냥 놀면서 떠올랐죠. 원래 제작하려고 한 아이디어가 있었지만 필이 딱 꽂혀 결국 이걸로 만들게 됐어요. 정말 스토리 짜고 만드는 게 힘드네요. 혼자라 2배로 힘든. 탈출맵 만드시는 분은 짱짱 존경합니다. 그럼 더 나은 탈출맵을 가지고 오도록 하겠습니다. 뿅!